คนเฮาส่วนมากสิคิดได้เมื่อภายหลัง คิดได้เมื่อสายไปแล้ว เหมือนกันกับสตินั่นแหละ มันสิมีตอนที่มันได้ขาดสูญเสียไปแล้ว ผิดพลาดไปแล้ว จึงคิดได้เด้เนาะ จึงคิดได้ว่า โอ้ กูบ่น่าเลยเด้ เงินสิมีค่าก็ตอนที่มันบ่มี ตอนมันมีมันบ่ได้คิดพ้อดอก ใช้ไปอยู่หั่นนั่นแหละ อย่าเสียเวลากับคนที่บ่มีประโยชน์ต่อโลก จะไปเสียเวลา เอาอกเอาใจกับคนที่เห็นแก่ตัว หรือเอิ้นว่าจะไปเสียเวลากับคนที่บ่ทำประโยชน์อิหยังกับโลก กับทั้งมนุษย์กับสัตว์นั่นแหละ สิ่งที่มีประโยชน์ต่อมนุษย์ แต่ว่าต้องเป็นกุศลประโยชน์ กุศลธรรม นั่นแหละ เฮาสิเฮ็ดนำเฉพาะคนเหล่านี้ ฉะนั้นอย่าไปเสียเวลาเด้อ คนบ่ดีนั่น บ่ให้อยู่นะ จั่งซั้นแหละ แต่ว่าสิ่งที่หลวงตา หลวงตาบัว อีพ่อใหญ่บัว เพิ่นเน้นย้ำเอาไว้ เกิดมาจะให้เป็นคนไร้คุณค่า เกิดมานี่ต้องเพื่อสร้างประโยชน์อย่างเดียว โดยบ่ต้องไปหวังเอาประโยชน์ซะด้วยซ้ำนะ ชีวิตที่เหลืออยู่นี่ ที่มันมีอยู่นี่ สิสร้างเฉพาะประโยชน์ผู้อื่นเท่านั้น ประโยชน์เจ้าของบ่มี เพราะว่าเฮาบ่มีความหวัง เฮาบ่หวังว่าสิเอาหยังเป็นหยังพร้อม ได้หยังมา หยังมา เฮาก็ใช้มันคุ้มค่าที่สุดนั่นแหละ เฮาก็ซอย หนึ่ง คนที่ซอยผู้อื่นได้ ตัวเองต้องเข้มแข็ง เข้าใจบ่ล่ะ ตัวเองต้องเข้มแข็ง ตัวเองต้องยืนอยู่ที่สูง แล้วมีกำลังมากแล้ว จึงจะซอยได้ ที่เมื่อตัวเองเข้มแข็ง ฝึกตนเองดีแล้ว มันจึงฝึกผู้อื่นได้ด้วย เหมือนกันกับเฮานั่นแหละ ถ้าบ่มีเงิน เฮาสิเอาเงินไสให้เขาเนาะ ถ้าบ่มีสิ่งของนั้นๆ เวลาเขาตกทุกข์ได้ยากมา เฮาสิเอาสิ่งของนั้นๆ ไปซอยไผได้ มันก็ได้แต่คิด คิดบ่ได้เกิดอิหยังเด้ นี่ล่ะจึงบอกว่าความดีนั่น มันบ่แม่นแค่ว่าอยู่ที่ใจเด้ มันต้องจับต้องสัมผัสได้ มีข้าวให้กิน มีให้หม่องนอนให้ มีหม่องให้อยู่ มีน้ำให้อาบ นี่ ถ้าบ่เว้าจั่งซั้นก็มีตั้งแต่วาทกรรมในทางที่อยากยกตนซื่อๆ แต่ว่าผลงานบ่มีเนาะ ผลงานบ่มี ความดีอยู่ที่ใจ โอ้ย ถ้ากูบ่เห็นสักอย่าง มันสิไปอยู่หม่องใดดอกนี่เนาะ สิได้อันแนวเฮ็ดไว้ ถ้าว่ามันอยู่ที่ใจ สิได้ มีแต่คำเว้าบ่เนาะ นั่นแหละ ถึงว่าเสียเวลา จะไปหาเล่น หาเที่ยว หาเล่ง หาเล่น หม่องหั้นหม่องนี่ แล้วมาเว้ากันดีๆ ด่าๆ เว้ายกอวดยกอ้าง เห็นนั่นฮู้นี่ หรือไปเที่ยวสถานที่นั่นๆ จั่งซั้นจั่งซี้ แต่ตัวเองความจริงแล้วมันสิไปฮอดไสแล้วนะ เฮาจึงบ่ไปไส ผู้ใดมาทาง ผู้ใดมาหาหลวงพ่อนี่ ถ้าถืกเวลาที่นั่นก็เห็นโลด เพราะว่าเฮาบ่ไปไส ขี้คร้าน เสียเวลา บ่ไปเฮ็ดเอาใจผู้ใดเนาะ บ่เฮ็ดเอาใจไผ เนี่ย เห็นว่าคนที่เดินทางไกลมาจากต่างจังหวัด ถ้ามาถืกเวลาแล้ว คือตอนตั้งแต่ตื่นขึ้นเนี่ย จนฮอดสันข้าว ฮอดเที่ยง เห็นโลด แต่ว่าหลังจากเที่ยงแล้ว เฮาก็ขึ้นพักของเฮา บ่าย 3 จั่งซี้ ถ้ามาถืกเวลาแล้วก็เห็นโลด แต่มาบ่ายโมง บ่าย 2 กว่าๆ จั่งซี้ มึงบ่เห็นแล้วว่าลงมาแหมเนาะ นั่นแหละ จึงว่า บ่ไปไส สิไปเฮ็ดหยัง บ่เห็นว่าสิมีประโยชน์อิหยัง คือเขาว่าไปโปรดทางนั้นแหน่ โปรดทางนี้แหน่ เนาะ บ่ ขี้คร้าน มันไปแค่ ที่จริงเขาสิฝึกส่ำใดเดี๋ยวนี้ เขาสิเอาส่ำใดเดี๋ยวนี้ ที่อยากให้ไปหม่องหั้นหม่องนี้เนาะ แต่เอาจริงๆ ก็มาฝึกอยู่นี่โลด ไปหยังเนาะ ธรรมดาบ่ นั่นแหละ ผู้ใดมาก็เห็นโลด อยู่นี่แหละ บ่ไปไส บ่ไปหาไผ บ่ไปถามไผอีก บ่ถามผู้ใด บ่ไปแล่นหาไผ เฮานี่เติบโตแข็งแรงขึ้นมาโดยลำพังเฮาเองโลด เฮาไปเกาะไผ บ่เกาะไผ บ่อิหยังไผ สร้างเอาเอง ตั้งแต่มือเปล่าพู้นล่ะ แต่เกิดมันยังเกิดมาตัวเปล่าตัวเนาะ เฮ็ดเอาใหม่ก็ได้ตัว ข้งขามีมาพอแฮงแล้ว สติปัญญาพระพุทธเจ้าให้พอแฮงแล้ว นั่นแหละ พระพุทธ พระธรรม พระสงฆ์ก็พยุงสู้มาอยู่เลย แต่ว่าเฮาต้องน้อมเข้าไปเอาเด้ เหมือนกับเว้านั่นแหละ สถานที่นี้เกิดขึ้นได้ เพราะว่าเกิดจากปากหลวงตา เพิ่นให้แนวทาง เพิ่นให้แสงสว่าง เพิ่นให้ข้อคิด เพิ่นเคี่ยว เพิ่นเข็ญ จักว่าล่ะ นั่นแหละ เฮาก็สิไปหาไผอีก อีพ่อใหญ่เฮามีอยู่แหมเนาะ นั่นแหละ อีพ่อใหญ่บัวนั่นแหละ สิเอ็นอีพ่อใหญ่ใดอีก นั่นแหละ มีผู้เดียวนั่นแหละนะ แต่ก็ที่ว่านอกนั้นก็เคารพ เคารพเหมือนเดิมนั่นแหละ แม้แต่เณรน่ะ เคารพเหมือนเดิมนั่นแหละ แต่ว่าสิให้เฮาถือสุดใจ สุดใจนี่คืออีพ่อใหญ่บัว แล้วอย่ามาอ้างเด้ ครูบาอาจารย์จั่งซั้นจั่งซี้ เฮาบ่ยอม เรียกว่า เฮายอมอีพ่อใหญ่บัวเด้ องค์อื่นๆ ก็ครูบาอาจารย์อยู่ แต่ว่ามันบ่แม่นถึงใจ บ่ลงใจ บ่สละตายให้ได้ ถึงซั่น มีคนเคยมาว่าเฮาอยู่เด้ ครูบาอาจารย์สอน อย่ามาสอนกูโลดเด้ มึงสอนมึงเด้ ภาษาส่ำนี้โลดแล้ว เคยว่าอยู่เด้ อันนี้ ตัวมึงเองยังเอาตัวบ่รอดวะ นั่นแหละ สะท้อนคืนมั่งตั๊วเนาะ บ่แม่นว่าแต่สิไปตามคน ย้านคนปานนั้นเด้ บวชหลายพรรษาก็ซ่างเด้ มาสะออนนี่ ภาษาอันนั้นซื่อๆ เนาะ มันก็เป็นลำดับ ลำดับของมัน นั่นแหละ แต่ว่าพวกเฮาอย่าไปเสียเวลา อยากแล่นไปหม่องหั้น แล่นไปหม่องนี้ แล่นไปมันได้หยัง เสียเงิน เสียทอง เสียค่าสึกหรอรถซื่อๆ ไปพุ้นไปพี้ ไปเล่นหม่องหั้นหม่องนี้ แล้วก็มาเว้ากันดีดาดีดา จักเจ้าของสิตายลงจากนี่ จักว่าสิลุกไปไสได้ ออกจากร่างนี่แล้วเนาะ มันสิไปนรก หรือสิไปเป็นเปรต หรือสิไปสัตว์เดรัจฉานเด้ สิเว้าเรื่องสวรรค์ยากๆ อยู่เด้ มันแม่นนั่นปานใด นั่นแหละ จั่งว่าเคี่ยวเข็ญให้ทุกคน อยู่กับเจ้าของโลด ถ้าเฮาบ่คิดถึงไผนี่ บ่เกิดก็แล้วกัน คำเว้านี่ง่ายๆ เด้ ถ้าเฮาบ่คิดถึงไผ บ่มีลูก บ่มีผัว บ่มีเมีย บ่มีหลาน บ่มีทรัพย์สมบัติ บ่มีสัตว์เลี้ยง นะ บ่มีอิหยังอันจักอันจักอย่าง มันบ่คิดถึงไผ ก็มันบ่มี จักว่าล่ะ ถ้ามันบ่มีแล้ว จิตมันบ่มีหม่องตั้ง หม่องไปวาง หม่องคิดถึง มันจะเอาหม่องใดไปเกิดเดี๋ยวนี้ มันบ่มีสถานที่รองรับแหม เนาะ บัดนี้ แต่ยังคิดฮอดบ้าน ฮอดบ้านนั่น ก็นั่นแหละ หม่องสถานที่รองรับพวกเจ้า เป็นจุดเป็นประกาย ให้ไปเกิด จักว่าล่ะ จิตมันมีที่ตั้ง คิดนึกปรุงแต่ง แต่คิดถึงคนนั้นคนนี้ก็ไปตั้งนำคนนั้นคนนี้นั่นแหละ คิดถึงนั่นแหละ จิตมีที่ตั้งเลย คิดถึงนา คิดถึงกกไม้ คิดถึงรถ คิดถึงสัตว์เลี้ยง คิดถึงหมาบักตูบ คิดถึงหมาอีบูบู คิดถึงหมาอีตีตีตูตู คือยายหอมมัน นั่นแหละ หม่องสิไปเกิด แต่คิดถึงตรงใดก็จะไปหม่องหั้นแหละ เป็นจุดนะ จั่งซั้น จึงเอิ้นว่าจิตมีที่ตั้ง ถ้าคิดนำมันได้บาดนี้ โอ้ย ห่วงมัน โอ้ย เห็นเขากินหัวปลา หัวปลานี่สิ มันคิดว่าสิเอาไปให้หมาไว้แล้วนี่ นั่นแหละมันเกิดแล้วเด้นั่น ภพเกิดแล้วเด้นั่น มันธรรมดาเด้แนวนี่ ความคิดกับอารมณ์เกิดปนไกล ก็โพดเกิดพร้อมกันเลยเด้ เหมือนกัน คนที่บ่ได้ฝึกหัด อย่างว่าล่ะ เฮาเห็นคนย่างมานี่ งามกับขี้ร้ายมีไว้แล้วในใจนี่ เพราะว่าหยัง สัญญามันละเอียดเด้ สัญญากับสังขารแทบสิเป็นอันเดียวกันเด้ เนาะ คืองามแท้ โอ้ คือขี้ร้ายแท้ ปรุงปั๊บ ผัสสะเกิด มีความรู้สึกว่าพอใจบ่พอใจเลย เห็นบ่น่ะ ผัสสะ เวทนา ถ้าพอใจมันก็แสวงหาอยากได้มา เพราะว่าตัณหามันอยากได้ แต่บ่พอใจมันก็อยากผลักไสให้ออก ว่าจะมาใกล้กู เนาะ ที่สิอุเบกขานี่บ่มีดอก คนบ่ฝึก อย่างคนบ่ฝึกวะ ตั้งแต่ฝึกอยู่นี่ก็ยังมีอยู่นี่ ลุบแหล่ ลุบแหล่อยู่ จักสิเอาหยังกันแน่อยู่นี่เนาะ นั่นแหละ พัฒนา ไผสิรวยทางใดก็รวยไปเถอะนา หันมีโลด มีหลายๆ โลด มีจักล้านโลกพุ้นเนาะ มันก็เกิดไปตามสิ่งที่มันมีล้านโลกนั่นล่ะวะ มีเถอะนา มันสิมีทองคำเท่าใดแสนตันก็มีเถอะนา แต่มันเป็นเรื่องธรรมดาเด้อ ความเกิดกับความคิด ความคิดไปหาเกิด หลวงพ่อนั่นลาว 60 พรรษา ศีลบริสุทธิ์ตลอดเด้ หลวงพ่อนั่น พอดีลาวได้ผ้าใหม่มา แล้วก็บ่เคยได้ผ้าใหม่จักเทื่อ กำลังหยิบผ้าอยู่นี่ หยิบผ้า จุนผ้า งอกแงก งอกแงกอยู่ โรคหัวใจลาวมันวาย มันกำเริบติ ซักดึงๆๆๆ เข้าตายซ้ำ นั่นแหล้ว เลนมันเกิดจากหน้าที่ของมันดอก นั่นแหล้ว ไปเกิดเป็นเลน ก็บ่แม่นเลนเลย มันเป็นไข่มันซะก่อน แต่ว่าอายุมันเร็ว อยากบอกล่ะ บ่แม่นเป็นเลน เป็นไห้ตายปั๊บขึ้นมาเลยเด้ มันก็อยู่ในไข่ แต่ว่าความเร็วของการเบาะ การฟักเป็นตน เป็นโตนั่นน่ะ มันเร็ว จากหน้าที่ของมันดอกนะ อาจสิ 1 นาทีในการจุติเข้าสู่ไข่ เนี่ย อัณฑชะเกิดในไข่ เพราะว่าความเมาในผ้า เข้าใจบ่เนี่ย เมาในผ้า มัวเมา บ่เคยได้ผ้าอันนี้ ตายซ้ำ ไปเกิดเป็นเลนในมื้อนั้นแหละ นาทีหนึ่ง หรือ 30 วิ 30 วินะ เลน 30 วินาที เข้าสู่จุติ ปฏิสนธิในไข่ แล้วก็ได้ความร้อนพอดีก็เบาะออกมาก็เป็นตัวเลนโลด สำหรับเฮาอาจสิว่าช้าหรือว่าไวเนาะ แต่ว่าตัวโดยอายุของมัน โดยความธรรมชาติของสัตว์เหล่านั้น ไต่ก็ยังดีใจนำผ้าอยู่นะ หมู่ภิกษุทั้งหลายเหล่านั้น กำลังสิพากันไปบังสุกุลเอาผ้า พุทธเจ้าว่า เดี๋ยวพวกเธอจงรอก่อนจัก 7 มื้อนะ พุทธเจ้าเพิ่นฮู้เด้ว่าผู้นี้เกิดเป็นเลน แต่สมมุติว่าถ้าไปเอาบัดนี้ ไปฉีกผ้าปันกัน แม่นบ่ แต่เอาผ้ามาปันกัน เลนตัวนั้นสิโมโห อารมณ์ แม่นบ่ เลนตัวนั้นสิโมโห สิสูน ตกนรกซ้ำ พุทธเจ้าเลยว่า รอก่อน รอก่อน ให้พ้น 7 มื้อไปซะก่อน เพราะเลนตัวนั้นมันมีอายุเท่านั้น อายุ 7 มื้อมันสิตาย นั่นแหละ มันก็ไต่ของมันไป ตายแล้วจั่งได้รับ นี่เห็นว่าครุกรรม หมายถึงว่าอันหนักกว่า จิตมีที่ตั้ง หรือสิ่งที่หนักกว่า บาปอย่างอื่นในตอนที่ตั้งแต่ลาวบวชมา ลาวบ่มี ลาวมีแต่ความกังวลกับผ้านี่เอง แค่นี้ หลังจาก 7 มื้อไปแล้ว เพิ่นจั่งไปบังสุกุลเอาผ้า จักว่าล่ะ ก็เลยมีผู้ถามว่า พระเจ้าข้า เป็นหยังคือบ่ให้เอาแต่ทีแรก โอ้ ภิกษุนี่ วิปัสสนาญาณเพิ่นบ่ทันแก่กล้า แต่ว่าศีลของเธอดีอยู่ ถ้าเกิดว่า แต่ว่าเธอนั่นหลงใหลในมัวเมาในผ้า ในสมบัติสิได้มา จิตสุดท้าย ความคิดสุดท้ายก่อนสิตาย เธอเลยไปเกิดเป็นเลนนั่นนะ หลังจากนั้นไปแล้ว พอจิตสุดท้ายตัวปุ๊บ แล้วจั่งไปสวรรค์ อันมันธรรมดาเด้ สำคัญที่ความคิดเฮาบ่ล่ะ สำคัญที่จิต สำคัญที่ความคิด นั่นแหละ จึงว่าบ่อยากให้ไปทางใดดอก บ่อยากให้ไปเล่นไปเที่ยวหม่องหั้นหม่องนี่ ดีๆ ดาๆ ไปตามสถานที่นั่นๆ นี่ๆ แล้วก็เอามาเว้ากัน บางพวกไปเห็นตามปราสาทโบราณเมืองเก่า ไห้วื้อวื้อขึ้น พวกปัญญาอ่อนทั้งเบิด พวกนี้จักว่าปัญญาอ่อน โลกอุปาทาน แล้วก็คิดว่าเจ้าของเกิดอยู่หั้นอยู่นี่ ก็ไห้ซึมๆๆ กอดไปในรูปปั้น กอดไปในรูปปั้นพญานาคพญาเนกอิหยังนั้น สูเป็นตางูจั่งซั้นล่ะ สูจะไปเป็นงูอีกเนาะ บางพวกก็เห็นอิหยังล่ะ รูปเจ้าพ่อเจ้าแม่อันนั้นอันนี้ก็ไห้วื้อๆ ขนาดเฮาเว้าให้ฟังเตือนสติล่ะ ท่านพ่อ ท่านแม่ โอ้ย อีปัญญาอ่อนเอ้ย มึงบ่รู้จักปัจจุบันเนาะ ถ้าคือจั่งเฮาเว้าประวัติองค์นั้นองค์นี้ให้ฟัง มันก็คิดไปนำแล้ว โอ้ย ได้เคยเกิดเป็นลูก ไห้เด้บัดนี้ เอ้ย อีห่ามึงเอ้ย มึงก็ตายไปเป็นตั้งแต่เขาตายแต่โดนแล้ว เป็นตาซังคือหยังก็เลย ที่เว้าให้ฟัง เว้าให้สลดใจ เว้าให้เกิดความเบื่อหน่าย เกิดมาเท่าใดชาติ มันสิเป็นใหญ่เป็นน้อยมาทางใด มันก็ตายมาเรื่อย ตายมาเรื่อย ยังว่าว่าอยู่ อันนี้ถ้าเว้าว่าประวัติผู้นั้นผู้นี้ว่า ทุกคนเคยเกิดเป็นลูกเป็นเต้า คนที่บ่เคยเกิดเป็นพ่อเป็นแม่เป็นญาติสายโลหิตซึ่งกันบ่มีดอก โอ้ย ท่านพ่อ ไห้วื้อวื้อขึ้น จักแม่นอีหยัง บ่ซั่นเอิ้นว่าอีประสาทเนาะ นั่น อันคือพ่อเณรนะโมได้เมียก็เมียประสาท แม่นบ่ล่ะ อีห่าน่ะมันว่าแต่เห็นหยังเข้า มันฮู้จักโลดเด้ มันสิลาบขันมาหลายขันอยู่ เดี๋ยวก็เป็นลูกปู่มุจลินมั่ง เดี๋ยวก็เป็นลูกศรีสุทโธทนนาคราชเทเรศมั่ง เดี๋ยวก็เป็นลูกย่านั่นย่านี่ เจ้าแม่นั่นเจ้าแม่นี่ โอ้ย อีผีบ้า เนาะ บัดไปเห็นนั่นนี่ไห้ขึ้นได้บัดนี้ เอ๊ะ มันเซาเข้าทรงแล้วบ่ล่ะ เซาแล้วบ่ มันเซาเข้าทรงแล้วบ่ ฮะ หรือมันยังเข้าอยู่ ยังเข้าอยู่ เด้ มึงมาเข้าใกล้ๆ กูนี่ มึงอยากถืกไฟ สั่นงึกๆ งักๆ เข้าแล้วเนี่ย โอ้ย เนาะ ฮู้จักโลดดอก อตีตสังสยาน ว่าแต่ไปทางใดเว้าโลดดอก อันผู้นั้นเป็นผู้นี้ ผู้นี้เป็นผู้นั้น โอ้ย อีห่าเอ้ย มึงคือบ่เป็นตัวมึงเอง มึงไปเป็นผู้นั้นผู้นี้เฮ็ดหยัง เนาะ บัดนี้ก็มาข่มเหงผัวได้บัดนี้ ผัวเลยเป็นบ่มีปัญญา บ่มีสมอง เพราะว่าเว้าบ่ทันมัน ถืกมันบังคับข่มเหงไปเลย เนาะ บ่ได้ มันประสาทเด้ มันวักวิกวักวิกขึ้น บ่เซา มันบ่เซา ผู้นี้เลยได้เฮ็ดนำ เจออายคน จั่งซั้นแหล้ว มึงบ่ฮู้จักปัจจุบันบ่ ฮู้ดังนี่ ความรู้สึกโตนี่ นี่ล่ะเอิ้นว่าปัจจุบัน นั่นแหละ ยังเป็นอีกหลายๆ อยู่เด้ วันภาวนาสิเข้มแข็งแล้วก็บ่แม่นเด้ หลายคนอยู่เด้ที่เป็นนะ จักแม่นอีหยัง โอ้ยเนาะ ว่าซั่นสิว่าให้อยู่ในปัจจุบันบ่ จักมันแม่นบ่แม่นเด้ บางคนก็อ่านหนังสือมาก็แต่งเรื่องต่อไปก็ได้เด้เนาะ นั่นแหละ บ่นายบ่ จั่งว่าให้ทุกคนอยู่ปัจจุบัน เคี่ยวเข็ญเอา เฮามีโอกาสแล้ว วิถีการเกิดก็อธิบายคักมานั่นตั๊ว วิถีการเกิดของหมู่คนหมู่สัตว์เจ้าของเองนั่นบ่ สู้ละมื้อแต่ละมื้อเน้นเอาตัวจิต เน้นเอา ทุกอย่างเกิดจากจิต ทุกอย่างเกิดจากความคิด เน้นเอาอยู่พอส่ำนี้เด้ จิตมีที่ตั้ง มันเป็นใด จิตมันเป็นโตใด คิดถึงบ้าน มันก็อยู่บ้านนั่นแหละ นั่นแหละจิตก็ มันบ่มีรูปร่าง บ่มีตัวตน แต่ว่ามันซ่อนเร้นอยู่ในสิ่งที่เราคิดถึง คิดถึงนั่นคือเอิ้นจิตมีหม่องตั้ง ตั้งไว้บ้าน ตั้งไว้รถ ตั้งไว้นำงัวนำควาย ตั้งไว้นำสิ่งที่คิดถึง ผู้เลี้ยงเป็ดเลี้ยงไก่ก็คิดถึงเป็ด ก็ตอนนั้นก็ไปตั้งอยู่นำเป็ด ไปตั้งอยู่นำปลาแต่ละชนิดชนิด ไปตั้งอยู่นำกุ้งกับหอย อีนั่นคนนี้ ตั้งอยู่ นั่นแหละเอิ้นว่ามีที่ตั้ง มันเกิดแล้วเด้นั่นน่ะ ภพมันเกิดแล้วเด้น่ะ เห็นบ่นี่ เพิ่นว่าภพมันเกิดดับอยู่ตลอดกาลทุกเมื่อ ตัวเฮาบ่รู้จักวิธีมัน เฮ็ดจั่งใดมันสิบ่เกิด ก็จะคิดไปเท่านั้นตั๊ว เข้ามาสู่ลมหายใจนี่ อานาปานสติสเตอะนี่ก็ว่าไป จะหนีจากความรู้สึกในกายนี่ กายเวทนาจิตธรรมนี่นะ ธรรมเวทนาจิตกายนี่นะ แม่นบ่ล่ะ อุ้ย อยู่แต่ในร่างกายนี่เพิ่นก็บอกวิธี พระพุทธเจ้าตรัสรู้โดยที่หนึ่งคืออานาปานสติ อานาปานสติอยู่ องค์ใดก็องค์นั้น แล้วได้รับหญ้าคาจากโสตถิยพราหมณ์ หรือองค์ใดก็ซ่างได้รับหญ้าคาจากผู้นั้นผู้นี้มา อธิษฐานเข้าสู่บัลลังก์ ตั้งกายตรงดำรงสติให้มั่น เป็นผู้มีสติรู้อยู่ หายใจเข้า แล้วก็หายใจออกอยู่ทุกองค์เอาโลด นั่นแหละ ที่เฮาพอได้อ่านแน่นี่ ก็ 25 องค์ แม่นบ่ล่ะ พระตัณหังกร พระสนังกร พระเมธังกร ไปจั่งซี้ คือพวกเฮาท่องเรื่อง ตัณหังกะโล มหาวีโร เมธังกะโล มหายโส สรณังกะโล โลกหิโต ทีปังกะโร ชุตินทโร อยู่นี่เนาะ พ พิ่น เฮาอ่านประวัติของเพิ่นมานะ มีแต่ตั้งกายตรงดำรงสติให้มั่น เป็นผู้มีสติรู้อยู่ หายใจเข้า หายใจออก ยามที่หนึ่ง บรรลุหยังละ ปุพเพนิวาสานุสติญาณ ระลึกอดีตนั่นนี่ได้ หาประมาณบ่ได้ ยามที่สอง ยามที่สาม จิตก็ตั้งมั่นเข้า ตั้งมั่นเข้า แม่นบ่ล่ะ มันก็เริ่มรู้เห็นเป็นไปตางจ่าง เมื่อพญามารทั้งหลาย ก็มีทุกองค์เด้ล่ะ แนวจั่งซี้ จักบ่ล่ะ เหมือนพุทธเจ้าเฮา ปรนิมมิตวสวัตตีมารจั่งซี้ มาพยายามทดลองใจ ขัดขวาง ปรากฏภาพนิมิตเกิดขึ้นต่างๆ ขี่ช้างใหญ่ มากับหมู่เสนามารและบริวารทั้งหลาย ไชโยโห่ฮ้องขึ้นมา เฮ็ดเสียงฟ้า เสียงฝน เสียงลม ตึงตั้ง เปี้ยง เปี้ยปะมา ตวาดมาแต่ไกลๆ พุ้น สิทธัตถะ บัลลังก์นี้บ่เหมาะสมกับเธอ กับเจ้า จงลงไปเสียจากที่นี่ บัลลังก์นี้สมควรสิเป็นของเฮาผู้มีฤทธิ์ สาเจ้ามันเป็นมนุษย์ซื่อๆ จงหนีไปซะ ถ้าบ่อยากตาย ว่านะ ฮ้องใส่เพิ่น ส่วนเพิ่นดำรงสติให้มั่น จักว่านี่ อยู่กับลมหายใจเข้าออกนี่ ภาพนิมิตก็เกิดเด้ เบิ่ม เบิ่ม ฝุ่นไงกลึบมา เถียงกัน คือไล่ให้เพิ่นหนี ให้เลิกล้ม ให้สมาธิมันล้ม จักว่านี่ จิตเพิ่นตั้งมั่นดีแล้ว แต่ว่าเพิ่นบ่หวั่นไหว เว้าแนวใดกูก็รู้อยู่ว่าให้กูเฮ็ดไปนั่น แต่กูบ่เฮ็ดนำ เข้าใจบ่นี่ กูบ่เฮ็ดนำ กูซึ่งลึงอยู่หั่นแหละ กูเบิ่ง เถียง สุดท้ายแล้ว เอ้า ถ้าบ่ก่อตายจะต้องลองนี่ซะก็ ทุกคนเตรียมยกธนูขึ้น ก็ยิงเข้ามาใส่เพิ่นนั่นแหละ เพิ่นบ่ได้หวั่นไหว เพราะหยัง คำว่าบ่หวั่นไหวคือเพิ่นบ่คิดเลยเด้ เข้าใจบ่ล่ะบาดนี้ เพิ่นฮู้อยู่ เขายิงธนูมา เพิ่นก็เบิ่งอยู่ซื่อๆ นั่น ความตายของเพิ่นถูกตัดไปแล้วนั่น เข้าใจบ่ สักกายทิฏฐิ การตัดตายนี่ ถิ่มตัดไปแล้ว เป็นจั่งใดมันก็เป็น เพราะว่าเกิดมาตาย เฮ็ดจั่งใดมาก็ซ่าง หอกดาบลาวแหลม พุ่งฟืนฟ้า ปืนไฟ พายุเหล็กฝนห่าไฟหยังก็ซ่าง สาดปึ้งปังปึ้งปังมา นั่นสิแท้ มันก็เบิดแนวเฮ็ดนั่นตั๊ว ในช่วงขึ้นสู่ นั่นล่ะ เพิ่นก็ระลึกถึงบารมีที่เพิ่นสั่งสมมา บารมีใดๆ ก็ช่าง ที่สั่งสมมาแล้ว ตั้งแต่ต้นปฐม อันเป็นเหตุให้สำเร็จพระโพธิญาณอันนี้ เริ่มจากไสน้อ ก็ระลึกของเพิ่นตั๊ว เฮาทานวัตถุสมบัติสิ่งของนี่หาประมาณบ่ได้ มากยิ่งกว่าโลกทั้งสี่ เฮาทานดวงตานี่มากยิ่งกว่าดวงดาว เฮาทานชีวิตให้เป็นทานนี่ เท่ากับมากยิ่งกว่าเม็ดทราย ไล่ไปเรื่อย ไล่ไปเรื่อย เพราะว่าเพิ่นบ่มีประจักษ์พยาน เพิ่นก็เลยเอาความจริงสัจจะของเพิ่นเป็นประจักษ์พยานตัวเพิ่นเอง พอเพิ่นประจักษ์พยานแล้วปุ๊บ นั่นแหละ บุญญาฤทธิ์ จักว่าล่ะ ปกป้องของเพิ่นเอง ก็คือความจริง ก็คือสัจจะ พัดปาตนาการหมู่มารทั้งหลายแตกสมโนตึมตั้มออกไปเด้ บ่ได้แม่นนางธรณีเด้ บ่แม่นเด้ อันเขาเจ้าวาดไว้นั้น มันบ่ได้เป็นความจริงเด้ แม้กระทั่งการบำเพ็ญความเพียรของพระองค์ ตอนที่ผิดทางมาอยู่นั่นน่ะ ว่าเทวดามาดีดพิณให้ฟัง มันนี่ก็บ่แม่นอีก แม้กระทั่งการเห็นเทวทูตทั้งสี่ ว่าเทวดาแปลงเป็นคนเกิดคนแก่คนตาย หรือสมณะให้เบิ่ง ก็บ่แม่นอีกเด้ ไกลกันเหลือเกินเด้ แต่ว่าก็ซ่างดอก มันก็แล้วไปแล้ว ก่อนที่เพิ่นสิออกมาบวช เพิ่นไปเห็นเทวทูตทั้งสี่ เพิ่นลอยออกไป ลักออกไปเล่นเลียบเมือง เล่นรอบๆ เมือง ไปเห็นคนเฒ่า สักไม้คันเท้า หัวหงอกๆ แก้มตอบเฒ่า หลังโกงๆ ตุ๊กตัก ตุ๊กตักไปคือยายอันนี้แหละ ยายตุ๊กตักอันนี้แหละ เพิ่นบ่เคยเห็นเนาะ เพิ่นบ่เคยเห็นเด้ เพราะว่าก่อนที่สิบวชพ่อเพิ่นนั่น บ่ให้มีคนหัวหงอก บ่ให้มีคนเฒ่า บ่ให้มีเลยพวกนี้ ให้มีแต่หนุ่มๆ สาวๆ แม้โตอีพ่อใหญ่สุทโธทนะกับแม่ใหญ่อันนั่นประชาบดีนั่นก็ย้อมผมเอาไว้เด้ ย้อมผมไว้ บ่ให้มีผมขาว บ่ให้มีคนเฒ่า นั่นแหล้ว เขาเจ้าถือกันขนาดเลย กันไว้ บ่ให้ไปเห็น เทวทูตนี่บ่ได้แปลว่าเทวดาเด้ ซื่อเข้ามาเพื่อให้จั่งให้เกิดความสลดใจเด้ เทวะเนี่ยแปลว่าสองเด้ จักบ่ นั่นแหละ มิติที่สอง เพิ่นไปเห็นคนเฒ่า เพิ่นก็ถาม ฉันนะ อันนี้แม่นหยัง อันนี้แม่นหยัง คือเป็นจั่งซี้ โอ้ย คนเฒ่า คนชรา ความชราเป็นแบบนี้ ก็เป็นแบบนี้ล่ะ แล้วพวกเฮาคือบ่เป็นคือเขา พวกเฮาก็สิเป็นคือเขาคือกันนั่นแหละ นั่น เห็นบ่ล่ะ มื้อแรก สุดท้ายแล้ว พวกเฮาก็สิเป็นคือเพิ่นนั่นล่ะ นั่นแหละ สิเป็นแบบนั้นล่ะ ซี้ใส่กัน เห็นบ่ล่ะ สลดใจวาบเข้ามาทันที มื้อที่สองก็ไปเที่ยวอีก ไปเห็นคนป่วยที่นอนสั่นงอกๆ เงือกๆ อยู่ แม่นบ่ล่ะ ร่างกายก็ซูบผอม ไข้หนาวจับสั่นอยู่ เอา อันนั้นเขาเป็นหยังคือเป็นแนวนั้นนะ คนป่วยนะ เฮาก็ป่วยบ่ซั่นน่ะ ป่วยคือกันนั่นแหละกับเขา นั่น อันที่สอง มันบ่แม่นเทวดามาแปลงให้เด้อ มื้อที่สามนี่ เขาเอาคนขึ้นเทิงกองฟอน เผา เห็นบ่ แก่ เจ็บ หมายถึงป่วยนั่นแหละ ตาย เขาเป็นอีหยัง เขาเฮ็ดหยัง เขาคือไห้นำกันนั่นนะ แม่นผู้ใดไปนอนอยู่นำนั้น มันคือบ่ลงมา เบิ่งไป เบิ่งไป เขาคือเอาไฟเผากันบัดนี้ ฉันนะคือเป็นแนวนั้นน่ะ ไปห้ามเขาแม่ เขาตายแล้ว นั่นแหละ เป็นจั่งซั้นนี่ หนึ่ง สอง สาม มื้อ มื้อที่สี่ก็เห็นนักบวช ก็บ่แม่นว่าเป็นพระอินทร์แปลงมาเด้ จักว่าล่ะ นักบวชมันมีมาแต่ก่อนนั้นแล้ว นักบวชเหล่านั้นนั่นน่ะ เขาเจ้าก็นั่งอยู่ฮ่มไม้สบาย ทรงฌานเข้าฌานเสยอยู่ โอ้ เบิ่งแล้วคือเรียบสบายตาแท้น้อเด้ เข้าใจบ่ล่ะ มันบ่แม่นเทวดามาแปลง สยัมภูนี่ แปลว่าเป็นพระพุทธเจ้า ก็เป็นขึ้นมา ตกแต่งขึ้นมาด้วยลำพังพระองค์เองเด้ บ่แม่นว่ามีผู้ใดผู้หนึ่งมาสั่งสอนแสดงให้ แม้แต่เพียงเสี้ยวหนึ่งไม่มีเด้ สะสมมาแล้วแต่พุ้น แต่พุ้นล่ะ แต่ไกลๆ พุ้นเด้ แล้ว เพิ่นตกแต่งขึ้นมาโดยพระองค์เอง เพิ่นมีจิตใจปรารถนาโดยความอยากเป็นของพระองค์เอง ตั้งแต่สมัยพระปุณณระสัมมาสัมพุทธเจ้า จักบ่ล่ะ พุ้นแต่ต้นปฐมที่เพิ่นอยากเป็นพระพุทธเจ้า แต่เพิ่นเป็นผู้หญิงพุ้น ไล่คืนหลังให้เพิ่นนี่ 40 อสงไขย แสนมหากัป ไล่คืนหลังให้เด้นี่ เริ่มรับพุทธทำนายครับ ปีแล้ว 4 อสงไขยบัด นั่นแหละ คือองค์ปฐมของพระพุทธเจ้า องค์ปฐมเนี่ยว่า ปฐมในการปรารถนา จักว่าล่ะ หลังจากนั้น ไปเฮ็ดจั่งใดสิได้เกิดเป็นผู้ชาย เพราะว่าพุทธเจ้าองค์นั้นเป็นอ้ายเพิ่น คนละแม่เด้อ จักว่าล่ะ เป็นพี่ชายพุทธเจ้าองค์นั้นนะ พระปุราณทีปังกร คือพากันสวด คือพาสวดอยู่เนาะ นั่นแหละ ก็เลยว่า ถ้าเจ้าอยากเป็นด้วยความบริสุทธิ์และบริบูรณ์ เจ้าจะตั้งจิตอธิษฐานปรารถนา เรียกว่าตั้งใจมุ่งมั่นสู่จุดหมาย เรียกว่าอธิษฐานบารมี เจ้าจะมั่นคงแน่นหนา อย่าเอาผัวเด้อ ก็บ่เอา ให้ทานอยู่ตั้ง 7 มื้อ ติดต่อกันกับพระภิกษุ 200,000 เป็นบริวาร พุทธเจ้าองค์นั้นก็ดี มีแต่อรหันต์ปฏิสัมภิทาเบิดเอาโลดบาดเนี่ย ความปรารถนาของเพิ่นสิมั่นคงหรือบ่มั่นคง ขึ้นอยู่การทำตนของเพิ่นเอง เข้าใจบ่ล่ะ เพิ่นก็บ่เอาอีหลี เพิ่นก็ฝึกหัดปฏิบัติธรรม เพิ่นก็เริ่มได้ยงได้ญาณได้ฌานได้นั่นได้นี่มาแต่พุ้นเด้ล่ะ ตายแล้วก็ไปพรหมโลก จักบ่ล่ะ อธิษฐานจิตตนเองลงมาเกิดใหม่ เร่งบำเพ็ญบารมีปานดุจดังว่าตัวเองสิได้เป็นมื้ออื่นนี่นะ นั่นแหละเป็นจั่งซั้น หลังจากนั้นก็บ่เคยเกิดเป็นผู้หญิงอีกเลย เริ่มแต่ต้นปรารถนา บ่เป็นกระเทย บ่เป็นคนสองเพศ บ่เป็นคนพิการแต่กำเนิด ตาบอดหรือหูหนวกก็บ่เป็นมาแต่กำเนิดเลย มาเลย ยาวมาเลย คอยสั่งสมเป็นบารมี 10 อย่างซะก่อนเต็มสมบูรณ์ ต่อมาก็เริ่มยิ่งยวดขึ้นไปเป็นอุปบารมี 10 อย่างอีก ทานธรรมดาบ่เอาบัด ทานเลือด ทานตา ทานดวงตา ทานควักหัวใจให้ หมู่นี้แหละ หลังจากนั้นมันก็สู่ปรมัตถบารมี ทานชีวิตก็ได้ตั๊วบัดนี้ แม่นบ่ล่ะ จั่งซั้นแหละ ที่สิไปตกนรกใหญ่ๆ หนักๆ บ่ตกดอก รู้จักบ่ล่ะ แท็กซี่ บ่ตก ตกแต่นรกน้อยๆ นั่นแหละ อุสุทนรก นรกขี้เถ้าร้อน ของเล่นพอส่ำนี้ คือนกขุมมันไปเขี่ยดินนั่นแหละ เคยเห็นบ่ เพิ่นลึงแล้ว ลึงก็เป็นเด้อเนาะ โอ้ รู้จักลึงบ่น้อ บาดนี้พวกบ่มีการศึกษานี่ พวกศึกษาบ่รอบคอบ ลึง แปลว่าชินเด้อ แต่ว่าทะลึ่งก็อีกอย่างหนึ่งเด้ จะมาปีนเกลียวนะ ทะลึ่ง ทะลึ่งก็อีกอย่างหนึ่งเด้ ลึงซื่อๆ นี่แปลว่าชิน เข้าใจบ่ นี่แหละ สอนภาษาให้ เรียกว่า โอ้ เครียดแล้วว่าบ่มีการศึกษา เครียดกับผูกคอตายโลดเด้ เขียนจดหมายบอกไว้พร้อมเนาะ แท็กซี่ เขาจั่งพิสูจน์ได้ว่า โอ้ เครียดอีหลีนะ มันก็บ่ไปสวดให้เด้ อยู่นรกล่ะ ตั้งแต่นั้นมา บ่เคยตกนรกใหญ่ๆ หนักๆ แล้วก็บ่เคยเป็นเปรตประเภทที่ลำตัวใหญ่ 80 ศอก ดิ้นยาว หรือร่างกายใหญ่ เปรตมันเป็นอยู่ นรกใหญ่ๆ หนักๆ บ่มี ประเภทมหาอเวจีบ่มี จักบ่ล่ะ นั่นแหละ ตกนรกน้อยๆ ส่ำโลลุวะนรก ตาปะนรกนี่ตกอยู่ แต่เปรตก็เป็นอยู่ แต่ว่าเป็นเปรตชนิดน้อยๆ ซึ่งที่ว่าเป็นเปรตที่ร้อนตลอดกาลและไม่มีอาหาร บ่มี อาหารของหมู่เปรตชนิดใหญ่ๆ คือถ่านไฟ จักบ่ล่ะ กินถ่านไฟลวกท้องเจ้าของ ไหม้ตาย เกิดใหม่เฮ็ดใหม่ นั่นแหละ จั่งซั้นแหละ แต่ว่าเปรตนั่นอาจจะกินมูดกินคูถกินอยู่ มันมีอาหารของมันแบบนั้น หรือประเภทเปรต เรียกว่ารอรับส่วนบุญส่วนทานจากที่เป็นญาติ เรียกว่าล่ะ เปรตบางชนิดก็เขาไปทำพรีกรรม หมายถึงทานที่บ่มีผู้รับทาน เหมือนกับเขาทานให้เทวดาอิหยังต่างๆ แบบบ่มีผู้รับ เข้าใจบ่ บ่มีผู้รับ บางทีก็ไปกินแบบนั้นก็มีอยู่นะ นั่นแหละ นี่เรื่องของกรรม เป็นอจินไตยเด้ แนวมื้อนี้ ถ้าสิเว้าซักไซ้เรียงกันอีหลี โดยละเอียดอีหลี มันต้องเว้ากันจักกัปหนึ่งจั่งสิเบิด อันนี้เอาคร่าวๆ เนาะ เอาคร่าวๆ เด้ อันนี้ หลังจากคือว่าเปรตก็ว่าเป็นชนิดที่หนัก มันก็หนักคือเก่าตั๊วเนาะ แท็กซี่ ตั้งแต่หมาบ่มีข้าวกินมันก็หนักพอแฮงแล้ว นั่นแหละ มันมาเป็นสัตว์เดรัจฉาน อันที่น้อยสุดๆ ก็บ่เป็นละ สังเสชะหมู่นี้ก็บ่เป็นเลย ขาดออกเลย พวกนี้น้อยสุดก็แค่นกกระจิบ ทุกคนเข้าใจ เขาเอิ้นหยัง นกอันเขมรนี่นะ เขาเอิ้นนกหยัง นกกระจาบ นกกระจาบบ่ เขาเอิ้นนกกระจาบบ่ ภาษาอันนั้น นกกระจิบเพิ่นเด้ ในภาษาอันภาคกลางเนาะ เพิ่นว่าก็นกกระจาบบ่ อันกิ๊บกิ๊บนะ อีบอีบนะ บินกันเป็นฝูงน่ะนะล่ะ เวลาเขาเฮ็ดข้าวนาปังหลุมกินข้าวน้ำนมเขาน่ะนะเนาะ นั่นแหละ ประเภทสัตว์ปีก ก็เป็นทั้งเบิดอยู่ แต่ว่าบ่น้อยกว่านั้น บ่แม่นนกฮัมมิงเฮเรนา ส่ำแมงวันนี่บ่เป็น เรียกว่าล่ะ สัตว์เดรัจฉานที่น้อยกว่านั้นก็บ่เป็นละ ใหญ่สุดก็แค่ช้าง ถ้าเป็นประเภทปลาก็ใหญ่สุดก็ฉลาม แต่ก็ล่ะ สั้น มีสิทธิพิเศษอยู่ พูดถึงว่าเพิ่นบำเพ็ญของเพิ่นมา หลังจากได้รับพุทธพยากรณ์แล้ว บ่แม่นพยากรณ์แต่องค์ใดองค์เดียวเด้ หลังจากองค์ที่หนึ่งนี่ได้ คือสุว่าเป็นพระพุทธทีปังกร พุทธพยากรณ์แล้ว แล้วก็พยากรณ์ไปเลย จนถึง 24 พระองค์ ที่จริงเกิดพยากรณ์มาแต่พุ้นแหละ แต่ว่ามันบ่มีในบันทึก คนเลยบ่เว้า ตะพันตัณหังกรหมดละ ตัณหังกโร มหาวีโร เมธังกโร มหายโส สรณังกโร โลกิโต ทีปังกโร แล้วมาเอาพระทีปังกรเลย พระตัณหังกร นั่นแหละ ประมาณนั้น เขาเว้ามาจั่งซี้ เฮาก็เว้าไปนำเขา จั่งบ่เถียงกันเนาะ เดี๋ยวสิเถียงกันซื่อ นั่นแหละ ไล่มา เนี่ย จึงบอกว่าคำว่าสยัมภู ความเป็นพระพุทธเจ้าก็เป็นด้วยพระองค์เอง ก่อสร้างบารมีโดยลำพังพระองค์เอง ไม่มีใครบอก เพราะว่ามีตัวอย่างแล้ว ตัวอย่างเป็นที่อันเป็นเนติ เป็นเลือดเนื้อ เป็นหนัง เป็นเอ็น เป็นกระดูก เป็นจิต เป็นวิญญาณ ก็คือมีพระพุทธเจ้าผู้เดียวเท่านั้น บ่แม่นผู้เดียวแบบคนผู้เดียวเด้ ประเภทเดียวเท่านั้น ที่เพิ่นต้องเอาแบบอย่างอะนะ แล้วเพิ่นยังไล่ลงมาเรื่อยๆ นั่นแหละ จึงมาเว้าให้พวกเฮาเข้าใจว่ามันยากขนาดเด้ ตอนที่ว่าได้รับ หลังจากพระพุทธเจ้าทีปังกร มันทีปังกรแม่นบ่ พยากรณ์แล้วปุ๊บ ปานนั้นเพิ่นยังบ่ไปถามเด้ ว่าเฮาสิก่อสร้างบำเพ็ญบารมีแนวใดน้อ เฮาจั่งสิได้เป็นเร็วๆ เพิ่นยังไปคิดเอาเองของเพิ่นอยู่เด้นั่น ขนาดมีผู้ให้ถามยังบ่ถามเด้นั่น นั่นแหละ นึกเอา สมควรสิให้ทาน ศีล เนกขัมมะ ไล่ไป พอตะลงใจลงตัวไว้แล้ว เอ้า เฮาสิเฮ็ดอย่างยิ่งยวดเป็นปรมัตถะ นี่ เกิดแผ่นดินสะเทือน อุแอ่งน้ำตำกันตกแตก คนที่ย่างไปก็เซเด้ เซล้มชนกัน พวกประชาชนชาวเมืองรัมมานคร แล่นเข้าหุ้มใส่พระพุทธเจ้าทีปังกรไว้ อุ้ย เกิดเหตุการณ์อิหยังพระเจ้าข้า คือย้าน เป็นตาย้านแท้กัน บ่มีอันตรายดอก พวกเธอจงดีใจ ว่าฤๅษีดาบสองค์นั้นน่ะ สุเมธาดาบส เพิ่นได้ระลึกนึกถึงว่า จักบำเพ็ญบารมีอิหยังอย่างยิ่งยวดน้อ จึงจะได้สำเร็จโพธิญาณแบบนี้น้อ เพิ่นลงโตลงใจของเพิ่นเองแล้ว ก็เลยเกิดแผ่นดินไหว แผ่นดินสะเทือน เพราะแต่ว่าเพิ่นสิได้เป็นพระพุทธเจ้าแน่นอน ใน 4 อสงไขยแสนกัปก็ว่าไป นั่นแหละ พวกว่าประชาชนที่ได้ยินได้ฟังอยู่หั่นก็เกิดความขนลุกขนพองสยองเกล้า หากข้าพเจ้าได้พรากจากศาสนาของพระพุทธเจ้าองค์นี้ หมายถึงพระทีปังกร ขออย่าให้ข้าพเจ้าอย่าพรากจากศาสนาของสุเมธาดาบสองค์นั้นได้เลยเถิดนะ บางคนก็ว่าหากพลาดท่าจากท่าน้ำท่านี้ อย่าให้พลาดท่าสุดท้ายของพระโคดมต่อไป คือสุเมธาดาบสตอนนี้เถิด ก็ว่าไป นั่นแหละ พัดวีกระพือผ้า แม้เทวดาก็โปรยดอกไม้ทิพย์ได้ล่ะ ดนตรีเครื่องเล่นดนตรีต่างๆ ก็ดังขึ้นเอง ใช่ว่าล่ะ แต่เฮาเห็นก็ว่าดังขึ้นเอง อันแต่เฮาเห็นตาเฮาบ่ดีนี่เนาะ แต่ตาดีมันบ่ดังเองดอก เทวดาเขามาเล่น ดีดพิณตุ้งติ้งตุ้งติ้งอยู่นั่นน่ะ มันน่าสิมีกีตาร์อีหยังอยู่ในสมัยนั้นเนาะ เพิ่นบ่เขียน จั่นแล้ว นั่นแหละคือความเป็นพระพุทธเจ้าก็เป็นขึ้นมาเอง บ่ได้เป็นเพราะว่ามีเทวดามาแปลงเป็นเทวทูตทั้งสี่ให้เบิ่ง รู้จักบ่ล่ะ เพิ่นเห็นของเพิ่น เพิ่นสั่งสมจดจำของเพิ่นมาเองอยู่แล้ว ในสัญญาของเพิ่น เพิ่นเห็นนะ คนแก่สะเทือนใจ เพิ่นบ่เคยเห็นในชาตินั้น แต่ว่ามันก็สะเทือนใจมา เห็นคนแก่ เห็นคนเจ็บ เห็นตาย แล้วก็เห็นสมณะ หมายถึงผู้สงบ เพิ่นนั่งสงบอยู่ในฮ่มไม้ เพราะท่านได้ บ่แม่นเทวดามาแปลงเป็นพระพุทธเจ้าอีกผู้หนึ่งให้เบิ่งเด้ แต่ว่าล่ะ นั่นแหละ มันจึงยังความสลดใจ เราจั่งมาเห็นคนเกิด บัดนี้เห็นไผล่ะ ก็พระราหุลนั่นเด้ แก่ เจ็บ ตาย สมณะ แล้วมาเห็นเกิด แล้วก็มาเห็นโทษแห่งความเกิด คือพระราหุล ห่วงได้เกิดขึ้นแล้วหนอนี่ อะไรจั่งตัดสินใจออกบวชในมื้อนั้นเลย มื้อออกมื้อแรกนั่นแหละ ตอนแรกส่องเบิ่งซะก่อน มันกินนมแม่อยู่ สิไปอุ้มมาดมหอมแก้มแม่จักหน่อยก็ย้านแม่มันตื่น เห็นบ่ล่ะ อ่ะ ไปเลย ไปฉันนะ เตรียมมา เตรียมมากัณฑกะ เรียบร้อยแล้ว พระเจ้าข้าก็ลักออกหลัง ฟังก็ มาก็มีกำลังมากเด้ โต้ดข้ามกำแพงไปเลย เขาล็อกไว้แล้วเด้ ล็อกไว้เบิดเด้ จักว่าล่ะ ซั่นแหละ มาน่ะมาแฮงเด้ อาชนัยเด้ มีกำลังเท่าช้างเจ็ดเชือก คนได้มาน่ะ มันธรรมดาบ่ แต่ตัวพระองค์เองก็มีกำลังมากเด้นั่นน่ะ ซั่นแหละ เพราะฉะนั้นก็นั่งซ้อนม้านำกันแหละ บ่ได้เกาะหางดอก ที่เขาว่าได้เกาะหาง เอามันสิแล่นได้จั่งใด มันก็ตำตัวเนาะ มันแล่นไป มันก็ตำมันขาเข่ามันตัว เนาะ แม่นบ่ ซั่นสิแล่นได้บ่เอา ไป เกาะหางก็ตำปุกปักปุกปักนั่นเลย ก็นั่งนำกันนั่นแหละ กอดแอวดีๆ เลยฉันนะ โดย ขะน้อยก็กอดไว้ก็ไปนั่นตั๊ว จั่งซั้นเลย โอ้ย ยังก็เวอร์หลายก็เลยเนาะ จั่งซั้นแหละ หลังจากตัดผมพระโมลี เอิ้น แล้วก็อธิษฐานว่าสิสำเร็จแล้วให้ผมลอยไปบนอากาศ มันก็ลอยไป ไปอยู่ไสล่ะ อยู่ทุสเจดีย์ พู้น พรหมโลกชั้นที่ 16 อากนิฏฐกาพรหมพู้นเด้ พวกเจ้าอยากรู้จักว่าเจดีย์ตัวนั้นคือหม่องใด ไปเบิ่งของหลวงปู่ศรีมหาวิโรจน์นั่นแหละเด้อ นั่นแหละ ทุสเจดีย์ รูปร่างอันเดียวกัน ทรงเดียวกัน แบบเดียวกัน จั่งซั้น แบบหลวงปู่ผาน้ำย้อยนั่นแหละ แม่นบ่ นั่นแหละ แบบนั้น ทรงนั้น ของก่อสร้างต่างๆ ที่เป็นลายไทย ลายศิลปะต่างๆ เอามาจากข้างบนหมดเด้ พวกเจ้าเอ๋ย ฝรั่งมันเฮ็ดบ่เป็นเด้จั่งซั้น มันสิเก่งแม่งมาแต่ทางใดเนาะ มันเงิดเฮาซ้ำ เอ้า เขาเฮ็ดได้จั่งใด คนโบราณนะวะ โบราณแม่งบ่ เขาเห็นโลกหรือมิติต่างๆ ยิ่งกว่าเจ้าของอีก เจ้าของบ่ทันรู้จักหยังอยู่ ยังโง่ล้าหลังอยู่ เฮาบ่ได้ว่าฉลาดเด้ พวกนักวิทยาศาสตร์นั่นน่ะ โง่ล้าหลัง เอาแม่งไปวาดวิมานต่างๆ มึงสิไปออกแบบแบบใดล่ะนะเนาะ ภาษาเอาเหล็ก เอาอิฐ เอาปูนมาเฮ็ดซื่อๆ กูก็เฮ็ดได้คือกันนั่นแหละ นั่นแหละ นี่พูดถึงว่า หลังจากนั้นก็เข้าสู่อาฬารดาบสและอุทกดาบส ไปเรียนนำเขาเจ้านั่น ผู้ละอาทิตย์ อาทิตย์หนึ่งเด้ ของคนมีอยู่แล้วแหม เห็นว่าสัญญามันมีอยู่แล้ว เข้าใจบ่นี่ เพียงแต่ว่ามีผู้เปิด มีผู้แนะให้นิดหนึ่งปุ๊บขึ้นมาเลย รูปฌานสำเร็จแล้วอาทิตย์เดียว อรูปฌานสำเร็จแล้วอาทิตย์เดียว กับแสวงหาโดยพระองค์เอง หลงผิดอยู่ตั้งโดนตั้งนาน พวกเฮาฮู้บ่ว่าเพิ่นไปนั่งอยู่ภูเขาหิมาลัย บ่ได้ใส่เสื้อผ้า 6 เดือน คือบ่หนาวเอา แม่นบ่ซั่น ก็เข้าฌาน จักว่าล่ะ ก็บ่เป็นหยังตั๊ว ทั้งบ่กินพร้อมเด้ โอ้ ก็บ่แม่นทางพ้นทุกข์เว้ยนะ ก็มาเดินจงกรมบัดนี้ บ่แม่นเดินธรรมดา อยู่ในป่านี่ แล่นไปแล่นมาเด้ นะ ก็บ่อีก ไปนั่งสมาธิฮอดในน้ำพุ้นเด้อ มีไผฮู้จักบ่ นั่งอยู่ในน้ำถึง 3 ปี เราไม่รู้กาลเวลาเลย มันจะไปถามเขา ยังสิเถียงเขาอยู่ว่าบ่แม่น มันเหมือนกับว่านั่งคราวเดียว จักบัด เข้าฌาน จักว่าล่ะ ที่เข้าอรูปฌานซ้ำตั๊วนั่นน่ะ อยู่ในหั่นแหละ อยู่ในน้ำ เดี๋ยวโผล่ขึ้นมาบัดนี้ บ่ฮู้จักเลยว่ากาลเวลาเท่าใด หนวดเครารุงรังไปเบิด มันก็ขึ้นยาวเอง แต่ว่าบ่จ่อย บ่ผอมลง เพราะว่าหยังอะ ปีติเป็นเครื่องหล่อเลี้ยงเด้อ นั่นแหละ เป็นหยังเขาเจ้าคือเข้าฌาน เข้าสมาบัติ ทำสมาธิได้หลายมื้อ เพราะเขาเจ้ามีปีติ เป็นเครื่องรักษาร่างกายนี่ไว้ นั่นแหละ เป็นเครื่องรักษา ทุกเสื่องมันสิสตาร์ทนิ่งปึ๊ก แม่นบ่ล่ะ ผู้เขาเจ้าชำนาญแล้วนะ หายใจทีเดียว มันจะว่าแล้ว บึบ ไปแล้ว ตัวนี้ก็เหมือนกับว่ามันหยุดไว้ หยุดเวลาไว้ จั่งซั้นแหละ อยู่ในน้ำ 3 ปี นั่งภูเขาหิมาลัย 6 เดือน เอา คิดเบิ่งเอา เพิ่นเฮ็ดผิด เฮ็ดอิหยังของเพิ่นอยู่นั่นแหละ จนถึงเวลา 6 ปีเอาโลดบาดนี้ นั่นแหล้ว จั่งมา เอาใหม่บาดนี้ กูทรมานร่างกาย อดข้าวอยู่เท่าใดบาดนี้ พวกเจ้าเอ้ย ตายสามเทื่อ สลบ สลบสไลถึงสามครั้ง เพิ่นว่า กั้นลมหายใจอยู่นี่ จนลมออกหู วื้อวื้อ คือสิทะลุออกกลางหัวพุ้นตั๊ว ของเฮาก็เฮ็ดทดลองเบิ่งคือกัน เฮาบ่เฮ็ดปานนั้น โอ้ บ่ได้ บ่ได้ ตาย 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 ตายพุ้นตั๊ว กั้นเบิ่งคักๆ เด้อ ออกหูพี้ วื้อวื้อ ลั่นเปี้ยปะไปเบิดเด้ น้ำหู น้ำหู น้ำหัว น้ำหนังหัวเฮาเนี่ย ลั่นไปเบิด ลองกั้นให้มันตายลองเบิ่งอันนั้น โอ้ มันก็หายใจเข้าคือเก่าหามึงนี่ แต่ว่าฮู้ว่ามันออกหูออกหยัง ตาคือสิดูนออกพร้อมพุ้นเด้ เบิด เฮาไปเฮ็ดทดลองเบิ่ง แล้วก็ใช้ลิ้นดันเพดานอยู่หั่น เป็นปีพุ้นเด้ เพิ่นเฮ็ดนั่นน่ะ บ่ธรรมดาเด้ ใช้ลิ้นดันเพดานไว้เป็นปี กั้นลมอยู่นี่ มื้อนี้เฮ็ดไปทดลองไปเรื่อย ต่อมาก็มาอดข้าว ธรรมดาบ่ จากเคยอ้วนหมีพีมันมาแล้วก็อดข้าว แต่ละจ่อยลง จ่อยลง นั่นแหละนางสุชาดาจั่งเอาข้าวมาให้กิน เพิ่นก็ระลึกเบิ่งทีแรก ฟื้นขึ้นมาแล้วล่ะ ระลึกเบิ่ง ธรรมอันเป็นที่สบายสมัยนั้นน่ะ แล้วไประลึกนึกถึงตอนที่เป็นเด็กน้อย พ่อพาไปงานแลกนาขวัญ เข้าใจบ่ พวกนางสนมคนใช้ทั้งหลาย ทั้งทาสทั้งหลาย ก็จะอยากไปญาติเม็ดข้าว ญาติเงินญาติทองเด้ซั่น ถิ่มเพิ่นไว้อยู่ฮ่มหว้าเนาะ เพิ่นก็นั่งสมาธิเฉยอยู่ในฮ่มหว้านั่นแหละ เป็นที่น่าอัศจรรย์ บ่าย 3 แล้ว เงาของฮ่มไม้ก็บ่หนีจากเพิ่นเด้ซั่น นั่นแล้ว ก็อำนาจฌานเพิ่นเองนั่นแหละ รู้จักบ่ล่ะ ก็ตัวนั้นแหละ มันรักษาเพิ่นไว้ จนแล้วงานเขาจั่งมาเอาเพิ่น เพิ่นก็ออกจากฌานพอดี นั่นแหละ เพิ่นจั่งมากินข้าวมัทธุปายาส เพิ่นมากินข้าวบ่ทันได้มัทธุปายาสดอก จั่งมาค่อยๆ กินข้าวมาเรื่อยๆ เรื่อยๆ จั่งค่อยอ้วนขึ้นมาใหม่ นางสุชาดาปรารถนาความอยากได้ลูกติ เลยทำการพรีกรรม บูชาบวงสรวงเทวดาขอลูกเนาะ ไปขอหยังนำต้นไม้ ขอนำคนตั๊ว เขาจั่งเฮ็ดเป็นเนาะ จั่งซี้ ขอนำจั่งซี้ก็ได้ โอ้ บ่ได้ เป็นหมัน เป็นหมันทั้งสองพวกนี้ พวกหาต้อนแมว จั่งซั้นแหล้ว นั่นแหละ ไปขอ ก็เข้าใจว่าเทวดาก็เขาไปให้กิน กินไปกินมา เพิ่นสมหวังแล้ว เพิ่นก็ มื้อนั้นก็เลยถือถาดทอง เรียกว่ามาท้องเด้ ขั้นตอนแรกอะนะ เข้าใจบ่ล่ะ มื้อนั้นก็เลยมาว่าเพิ่นท้องแล้ว เรียกว่าท้องผู้ที่หนึ่งหรือผู้ที่สองนี่แหละ ผู้ที่หนึ่งนี่แหละ ก็เลยมา เขาเอิ้นหยังก่อน มาแก้บนเนาะ มาแก้บนนั่นแหละ จั่งเอาถาดทองมา เพิ่นเลยขอถาดทอง เพิ่นเลยเสี่ยงอธิษฐานลองเบิ่ง จั่งเอา เพิ่นจั่งปั้นข้าวตัวนี้เป็น 49 คำ ตามตำราเขียนว่าเท่าผลมะตูม ก็สิแม่นอยู่ตั๊ว เพิ่นผู้ใหญ่ซั่นเนาะ พวกเขาส่ำนี่มันสิไปกินได้บ่ ส่ำนี่เหลือบักหลายพุ้นตั๊ว เฮากินส่ำกำปั้นนี่บ่เบิดเด้ เหลือเจ็ด อุ้ย น้อยๆ หนึ่งดอก แม่นอยู่ดอก เพิ่นผู้ใหญ่ แต่สิเว้าสมัยนี้ นั่นแหละ เพิ่นก็เอาถาดทองไปนั่น ถ้าสิสำเร็จโพธิญาณนี่ ขอให้ถาดนี้จงทวนกระแสน้ำขึ้นไปเถิด ก็ดงดงดงไปอีหลีเด้ล่ะ น้ำมันไหลลงมานี่ แต่มันทวนขึ้นไป ไปในวังวนหม่องหนึ่งก็หมุนแต่ละบล็อกลง พญากาลนาคราช นอนหลับอยู่ พอดังกริ๊ก หมู่พวก เอ้า มื้อนี้ก็มีผู้ตรัสรู้อีกเทื่อหนึ่ง ตัวเดียวก็หาวต่อแล้วก็นอนอีก จั่งซั้นเด้ มันบ่ได้ว่ามันสิสะออนอีหยังเด้ บักห่าก็เลยเนาะ เดี๋ยวถ้ากูสิฝ่ามือใส่หูมึงตก มึงต้องตื่นแหละเนาะ เอาว่าตัดสินเจ้า หลังจากนั้นก็ได้รับหญ้าคาแปดกำจากโสตถิยพราหมณ์มาถวายแล้วก็นั่นแหละ ย่างทีแรกย่างอ้อมต้นมัน อันต้นไทรก่อนเด้ เพิ่นนั่งอยู่ต้นไทรเด้ทีแรก ก็อย่างว่านี่ ต้นมณีโคตรยังนี่แหละ มันมณีโคตรอยู่เมืองอันลาวเด้ อันนั้นมันอิหยังบุนั้น ก็พากันแต่งเป็นนิทานกันซื่อๆ เด้นั่นน่ะ สาต้นอยู่ผาซื่อๆ เนาะ อ้อมไปอ้อมมา โอ้ บ่แม่นเว้ย แต่จั่งย่างไปต้นโพธิ์บัดนี้นั่น ต้นอัสสัตถพฤกษ์ คนโบราณเอิ้นไม้ป่าเป้งในยุค 1000 แต่ตามภาษามันอัสสัตถพฤกษ์ ไม้ป่าเป้ง พวกเขาเอิ้นต้นโพธิ์ โพธิญาณ มาจากคำว่าโพธิญาณ โพธิปักขิยธรรม 37 อย่างที่พระพุทธเจ้าไปสำเร็จอยู่หั่น เลยเอิ้นโพธิ์เลย เอิ้นต้นโพธิ์มาซุมื้อนี้ ว่าต้นไม้ตรัสรู้ของพุทธเจ้าแต่ละองค์แต่ละองค์บ่ได้คือกันเด้ บางองค์ก็ตรัสรู้อยู่ใต้กกม่วง นั่นเป็นโพธิ์คือกัน ถ้าเฮาไปเกิดพระพุทธเจ้าองค์นั้น เฮาก็เอิ้นต้นม่วงนั่นเป็นต้นโพธิ์คือกัน แต่ว่าล่ะ บางองค์ก็เกิดไม้อันจำปาก็มีเด้ นั่นก็เป็นต้นโพธิ์ของพระเจ้าองค์นั้น ต้นไทร ใบน้อยๆ ภาษาบาลีจักเอิ้นว่าอะไร ลืมละ นั่นแหละ ต้นไผ่ใหญ่ก็มี ต้นประดู่ก็มี นั่นแหละ บ่ได้คือกันเด้อ ก็เอิ้นต้นโพธิ์ สมัยพุทธเจ้าองค์นั้นก็เอิ้นต้นโพธิ์หั้นนะ นั่นแหละ ต้นซางนาวก็มี ทางนี้หายากๆ ต้นซางนาวเนาะ หรือว่าซางนาวมันมากินเบิดแล้ว มันเลยบ่มี เนาะ ยายตุตะมีอยู่บ่บ้านเจ้า มีอยู่ ว้า เจ้าจะปากดัง เอา อย่าซ่าเราเด้ จักว่าเราเป็นบ้า นั่นแหละ ต้นซางนาวก็เป็นต้นโพธิ์ ต้นหว้าก็เป็นต้นโพธิ์ นะ แต่ละพุทธเจ้า แต่ละพระองค์ พระองค์ พุทธเจ้าของเฮาก็ไม้ป่าเป้งนี่แหละ ไม้อสัตพฤกษ์ ไม่มีบุรุษใดนั่งได้ นอกจากมหาบุรุษผู้จะเป็นพุทธเจ้าเท่านั้น จึงเรียกว่าไม้อสัตพฤกษ์ จักว่าละบาดนี่ ต้องสั่งสอนพวกบาลีเลยจักหน่อย จั่งซั้นล่ะ ตอนที่ว่าสิขึ้นสู่บัลลังก์ ทีแรกหมู่เทวดาก็มาหุ้มอยู่เด้ พระสยามเทวาธิราช พระอินทร์ พระพรหม พวกยักษ์นาคครุฑสุบรรณ หยังต่างๆ หุ้มอยู่เด้ พอตาเพิ่นอธิษฐานบัลลังก์ขึ้นปะ สิค่ำแหน่จักหน่อยจักทุ่มหนึ่งนี่แหละ พญามิตาวสปติมาร คู่ทดสอบบารมีกันซื่อๆ ดอก บ่แม่นคู่อาฆาตเนาะ ตึมๆ มา พวกมหาพรหมถือจักรมาฟ้าวหนีอยู่สัญญาณ หนีก่อนหมู่เลยเด้ ว่าเร็วกว่าหมู่ ลืมฮอดจักรไว้ กะมึงสิเอามาหยัง มึงเอามาหาแม่มึงหยัง มึงคือบ่สู้ให้เพิ่นเนาะ เว้ามาหม่องนี้สูนขึ้นอีกแล้ว พระสยามเทวาธิราชก็มีกริชเด้ พอตะลิ่วเห็นก็ลืมอาวุธคือกัน พวกนึงก็ลืมธนู พวกนึงก็ลืมหอก ลืมดาบ พญานงพญานาคว่าเก่ง อวดดีอวดฉลาด พุ้นมุดดินลงไปแล้วเนาะ สุบรรณยักษ์นาคครุฑคนธรรพ์กุมภัณฑ์ทั้งหลาย หนีเข้าสู่วิมานของตน แล้วก็ไปเปิดประตูเบิ่งว่าซั่น บ่แม่นประตู เอามันผ้าแก แย้มผ้าแก สอดสายสายตู้ดู แล้วเอามือกางเบิ่งจั่งซี้ นี่ เห็นบ่นี่ เห็นเบิ่งมือน้อยๆ กางเบิ่ง ย้านแหม ก็สูสิซื้อไปหาแม่สูหยัง อาวุธสูบ่ไปสู้ซอยเพิ่นแหมเนาะ บ่มาเมืองนี่ล่ะสูนี่แล้ว ตบปาก ตบปากกัน พวกกัน อยากเอาแต่บุญนี่เนาะ ด่าเทวดาเด้นี่ ด่าแม่งเบิดแล้ว ทั้งพระอินทร์พระพรหมหั้นแหล้ว มึงคือบ่สู้ซอยเพิ่นเนาะ บัดนั้นเป็นบุญเป็นกุศล มึงแล่นมาเอา พวกอัน ผีหากินลงทาน จั่งซี้มึงกล้าด่าคือกูบ่ ไม่ด่าแม่งโลด กับคนคือกันนี่แหละกับเฮา สัตว์คือกันกับเฮานั่นแหละ นั่นแหล้ว แล้วพวกทั้งหลายที่ไปหาถือผีสางนางไม้เทวดา ก็ฟังในบัญญัติด่าเบ้งๆ อยู่นี่ จักบ่นี่เนาะ คิดว่าเขาสิดลบันดาลความร่ำความรวย คิดว่าเขาสิป้องกันอันตรายต่างๆ ให้เจ้าของได้ มันป้องกันบ่ได้ จักบ่ล่ะ นาคเนิกมันสิเอาอิหยังมาทางใด มันสิมาเสกทองคำให้ผู้ใดได้ แม่นบ่ นี่เว้าให้พวกเจ้าเข้าใจ พวกเข้าใจว่า พระพรหมพระเพ็ญสร้างโลกสร้างเลข หรือสร้างหาแม่งบ่ แม่นบ่ล่ะ นี่เว้าให้พวกเจ้าเข้าใจตัวนี้ บ่เข้าใจก็ซ่าง ห่วย มันสิสูนก็มาสู้กันทำไมเนาะ ก็บ่ได้ว่าเด้ล่ะ มา กูคงอยากตายอยู่ กูขาดกินข้าว จั่งซั้นแล้ว ให้สังเวชใจ พวกนาคก็แหวกดินหนีไปอยู่วิมานของตน พวกสุบรรณคือครุฑนั่นแหละ หนีไปอยู่ภูเขาคันธมาศ ภูเขาต่างๆ ของตนพุ้น แม่นบ่ล่ะ พระอินทร์ก็หนีสู่วิมานของเจ้าของนะ ยังอยู่เด้พระอินทร์ตอนนี้ แถมซ้ำลามกเมียสามอีก เนาะ แล้วบริวารอันเป็นเมียเล็กเมียน้อยอีกบักหลาย หาลางมื้อบ่ฟังธรรมดอก วันพระจั่งมาฟัง คาแต่เอากันกับเมียหั่นแหละเนาะ ลืมกินอาหารนี่กูจักมื้อได้แหม เบิดอายุ เพราะว่าลืมกินอาหาร บ่แม่นเบิดอายุ มันตายก่อนอายุ อยากว่าล่ะ มันซั่นแล้ว ลืมให้กูจักมื้อแหน่แม่ ได้แต่เทวดาใหม่หลายเนาะ จั่งซี้ ก็บ่ว่าเขาดอกว่ากูก็มักคือกัน นั่นล่ะ พูดถึงว่าทุกคนที่งมงาย มีความเชื่อว่าพระพรหมสิดลบันดาลนั่นนี่ให้ พระอินทร์สิดลบันดาลอันนั้นอันนี้ให้ เทวดา รุกขเทวดา ภุมมเทวดา ยักษ์ ครุฑ คนธรรพ์ กุมภัณฑ์ พญานาค ทั้งหลาย นั่งตานี่ตาเน้อมาแต่ทางใด สิมาดลบันดาล มันบ่แม่น นั่นมันเป็นความเชื่อที่พวกเฮาฟังสืบต่อกันมาเด้อ บ่จริง เฮามา เฮาได้ หรือเทวดามาซอยมาปกปักรักษา เพราะบุญของเฮาเฮ็ดเอง เขามานี่ เพราะว่าเฮาเฮ็ด แล้วเฮาให้เขา รู้จักบ่นี่ ถึงที่สุดแล้ว บ่มีผู้ใดมาสละชีวิตแทนเฮาได้ เข้าใจบ่ล่ะ นั่นแหละ เฮาจึงบ่งึดหยังเลย แต่เฮามีความมั่นใจของเฮาแบบนี้ แล้วเฮาก็เห็นของเฮาพร้อมแบบนี้ ก็นั่นแหละ จึงบ่ได้งึด ผู้ใดสิว่าด่าก็ด่า แม่นบ่ซั่น เฮาก็มีแต่รัตนตรัยเท่านั้นเด้ เฮาบ่ได้เอาเด้อหม่องหั้นเนาะ คนก็ได้คือกันล่ะ เฮาก็คนคือกัน จักว่า นั่นแหละ จั่งว่าที่เว้าหม่องนี้ให้ฟัง ให้ทุกคนเลิกพึ่งพาอาศัยผู้อื่น ให้สร้างบำเพ็ญเพียรด้วยตนเอง คำสอนพุทธเจ้าเพิ่นก็บอกอยู่ อัตตาหิ อัตตโน นาโถ เห็นบ่ล่ะ ที่เพิ่นสู้กับพญาปารณิมิตวสวัตดี เพิ่นก็สู้ด้วยบุญที่เพิ่นเฮ็ดมา สู้ด้วยสัจจะ สู้ด้วยความจริง แล้วบ่มีอิหยังชนะความจริงได้เด้บัดนี้ นั่นแหละ ถึงว่าแต่ละคน แต่ละคน ให้ถือเอาคำสอนพระพุทธเจ้า เอาธรรมเป็นใหญ่ ธรรมก็คือความจริงที่ตัวเองสร้างมา มีหยัง ทานจริง รักษาศีลจริง เนกขัมมะจริง ปัญญาจริง วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา จนถึงอุเบกขาจริงโดยตนเอง เอาตัวอย่างของเพิ่น เพิ่นเอิ้นว่าถือเอาพระพุทธ พระธรรม พระสงฆ์คือไผ แต่เฮาปฏิบัติแล้วคือเจ้าของ สงเคราะห์ตัวเองได้ เมื่อสงเคราะห์ตัวเองได้ก็สงเคราะห์ผู้อื่นได้ นั่นแหละ พระสงฆ์เราจะเป็นผู้ปกป้องโลกต่อไปนี่ จักว่าล่ะ เพราะว่าสงฆ์มันก็สืบต่อกันเป็นทอดๆๆๆ ส่วนพระเจ้า พระพุทธเจ้าเฮา 80 ปี มันก็ตายละ เห็นบ่ซั่น นั่นแหละ เพิ่นจึงว่าให้ถือพุทธธรรมสงฆ์ บำรุงและรักษา เพิ่นสินำธรรมะ นำความรู้ นำความหลายๆอย่าง ความจริงหลายอย่างออกมาแสดง คือแสดงอยู่นี่ แล้วก็เอาความจริงได้มาแสดง เพราะทุกคนเคยขอมามาก เห็นบ่ ก็บ่เห็นว่าสิได้ตามขอ ก็ซั่นก็ให้ตัดสินไปเป็นผู้ว่าติ ตัดสินจบหลักสูตรตามนั้นบ่ละบาดนี่เนาะ ถ้ามันขอได้จริงๆ ให้ตัดสินไปเป็นนายกติ บ่ต้องให้ผู้ใดเลือกก็ได้ ก็มันขอได้แหม ขนาดเรียนสูง จบปริญญา ปริญญายังพากันไปหาดูดงดูดวงบวงสรวง แม่นบ่ จั่งซี้ สิไปสอบนั่น สิไปสอบนี่ ยังแล่นไปให้เขาผูกแขน ไปให้เขาอันตั๋วเอาอยู่เนาะ ก็จั่งซั้นแหล้ว บัดเว้าธรรมะก็ว่าคือล้าสมัยว่าซั่น มันบ่ล้าเด้อ ล้ำสมัยพุ้น มาแล้ว แต่ของอันล้า วนแต่อยู่ในตัณหาอุปาทานของตน อยู่ขอบดงอันเก่านี่ หมุนไปหมุนมา หมุนมาหมุนไปอยู่พอส่ำนี้ ของเขามันเห็นฮอดมิติอันอื่นๆดอก ตั้งแต่โลกธาตุนี่ พุทธเจ้าเพิ่นยังเว้าไว้หน่อยๆนึงเด้อ แสนโกฏิโลกธาตุนี่ ที่จริงมันมียิ่งกว่านั้นอีกเด้ แต่ส่ำนี้ก็พอประมาณ พอคาดการณ์นำได้ซื่อๆเด้ ที่กว่านั้นเพิ่นบ่เว้าบัดนี้ ใบไม้ในกำมือคือเพิ่นว่าเอามาแสดง หรือเศษดินที่ปลายเล็บที่เพิ่นเอามาแสดง เข้าใจบ่ล่ะบาดนี้ ส่วนที่เพิ่นบ่แสดงนั่น โอ้ย ดุจดังว่าดินในปฐพีอันนี้ว่านะ ก็หลายโพดเนาะ นั่นแหละ นั่นแหละจั่งว่า ที่พูดเว้าทุกคนมาถึงจุดนี้ จุดที่เพิ่นขึ้นสู่โพธิบัลลังก์ เพิ่นสู้ แล้วเพิ่นใช้หลักใดก็อานาปานสติ เพิ่นอยู่กับปัจจุบัน รู้อยู่กับลมหายใจเข้าออก แม่น หมู่มารทั้งหลายสิปรากฏภาพหยังเกิดขึ้นก็ซ่าง เพิ่นบ่นำเข้ามาคิด อยากว่าละบาดนี้ เนี่ย ยิงหอกดาบเหลาแหลม ปืนไฟธนู ฝนเหล็ก ฝนไฟตกลงมา อำนาจฌานของเพิ่น มัคคะสิทธิฌาน กางกั้นไว้ เป็นดังว่าดอกไม้มาบูชา เห็นบ่ ซั่นล่ะ ในสุดท้ายเพิ่นก็บรรลุนั่นนี่ไปเรื่อยของเพิ่นนั่นแหละ ปุพเพนิวาสานุสติญาณไปเรื่อย ไหลไปเรื่อย จุตูปปาตญาณไหลไปเรื่อย จนสิ้นอาสวะ แล้วก็จั่งไปสู่อนาวรณญาณ หรือสัพพัญญุตญาณ รู้ความคิดหรือรู้ภาษาต่างๆ ของสัตว์ทั้งหลาย ปึ๊ดทั่วโลกที่บ่รู้บ่มีเลย พุ้นน่ะ ที่สิบ่รู้บ่มีเลย นานาธาตุญาณะ สัพพธาตุทั้งหลายรู้เบิด ประกอบกันขึ้น เอาเหล็กอันนี้ เอาอันนี้มาเกิดเป็นไฟฟ้า มันก็ฮู้เด้ อยากบ่ล่ะ เอาอันนี้มาเป็นเชื้อเพลิงเครื่องบิน เอานี่ อันนี้ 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 นี่ ฮู้จักเบิด แต่ว่ามันบ่เป็นไปเพื่อความพ้นออกจากการเวียนว่ายตายเกิด เพิ่นก็บ่นำมาสอน ในวิชาทางโลกสูงสุด ไผสิมีความรู้ส่ำเพิ่น สัตตุศาสตร์ 16 อย่าง นี่ วิชาถึง 16 อย่าง เฮ็ดไฟฟ้าแบบง่ายๆ ก็ได้ เรียกว่าล่ะ มีเด้ ซั่นแหละ มีเฮาก็บ่สอนดอก จักสิสอนไปอีหยัง เพราะว่าเขาก็มีอยู่แล้วนี่เนาะ แต่ว่าวิชาหลักไฟฟ้าใช้ก็มีเด้ จั่งซี้ แปลกประหลาดเด้ มันถึงมี บ่ยากเด้ อุปกรณ์มัน เอาไปตั้งเทียมๆ กันไว้ได้ระยะหนึ่ง แล้วก็เฮ็ดต่อสายไปเข้าเฮือนเฮาโลดได้ โอ้ แม่นอีหลีเว้ยนะ กูก็ทดลองโลดเด้ กูก็เลย กูบ่ได้เชื่อเด้ เอ้า ได้ตัวนี้ แต่ว่าไปบอกผู้อื่นบ่ได้ติ จักบ่ล่ะ เจ้าของลักใช้ก็บ่ได้ มันเป็นบาป มันเป็นธรรมดาเด้ นั่นแหละ คือพิสูจน์ซื่อๆ นั่นแหละ สิ่งที่เพิ่นสอนมา นี่แหละ พวกเฮาก่อนสิตาย สิ่งที่ควรรู้ไว้คืออริยสัจสี่ ความจริงอันประเสริฐสี่อย่าง ความจริงของผู้ไม่เบียดเบียน ความจริงของผู้จักไม่กลับมาเกิดอีก อริยสัจสี่มันหยัง ความจริงทุกข์ สัตว์ทั้งหลายเกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย ทุกข์บ่ล่ะ ทุกข์เพราะความเกิด นั่น สัตว์ทั้งหลายมีเหตุแห่งการเกิดคือ ตัณหาและอุปาทาน ความอยากของเจ้าของเอง จิตมีที่ตั้ง อยากได้นั่น คิดถึงเรื่องนั้น อยากได้คนผู้นั้น อยากได้เมีย อยากได้ผัวแบบนั้นแบบนี้ คิดถึง ปรุงแต่งเอา นั่นแหละสาเหตุ ตัณหาและอุปาทานก็ดี แล้วก็การดับทุกข์ของสัตว์ทั้งหลายมีได้เสมอกัน คือหยุดคิดปรุงแต่ง ถ้ามันหยุดบ่ได้ในขณะนี้ เฮ็ดจั่งใด วิธีคือมรรคมีองค์แปด สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายโม สติ จนถึงสมาธิ ก็ไหลเข้าไปตรงนี้ นี่วิธี บ่แม่นว่าบุคคลผู้ใดผู้หนึ่งจะทำให้เราพ้นทุกข์จากการเกิดได้ บ่มี มีแต่ตัวเองทั้งนั้น นั่นแหละ เพิ่นจึงว่า อัตตาหิ อัตตโน นาโถ แม้ฤทธิ์เดชอภิญญาต่างๆ ที่สามารถแสดงฤทธิ์ได้ ฤทธิ์นั่นก็บ่พาให้พ้นได้ แต่ว่าเพียงแต่ว่าเอามาปกป้องคุ้มครองได้ชั่วขณะ เพิ่นหังบ่ให้ไปงม เห็นบ่นี่ เพิ่นจั่งบ่ให้ ผู้เพิ่นมีหูทิพย์ เพิ่นก็เห็นเบิดว่าของผู้ใดเฮ็ดหยังอยู่ไส ตกเหี่ยเสียหายอยู่ไส ปล้นอยู่ไส จี้อยู่ไส เพิ่นคือบ่บอก เห็นบ่ล่ะ ผู้เพิ่นมีหูทิพย์ เขาเว้ากันเรื่องใด เทวดาเว้ากันเรื่องใด คนเว้ากันอยู่ไส สัตว์เว้ากันแบบใด เพิ่นรู้ เพิ่นก็บ่เอามา เพิ่นแค่ว่าเป็นเครื่องรู้เฉยๆ นะ มันบ่นำพาไผพ้นทุกข์เด้ บาดนี้ก็ไล่ไปหั่นน่ะ นั่นแหละ ฤทธิ์ 10 อย่างเพิ่นก็เฮ็ดได้เบิด เห็นบ่ซั่น ฤทธิ์เบิด ตั้งแต่บุญญาฤทธิ์อันดับหนึ่งไหลเข้ามา ฤทธิ์อภิญญาการแสดงบินบนดำดินบินน้ำ ย่างทะลุไปตามอากาศ แม้กระทั่งเอาโลกทั้ง 10 นี่มาไว้ในฝ่ามือก็ยังเฮ็ดได้ ฤทธิ์ อริยฤทธิ์ บุญญาฤทธิ์ ไล่ไป ฤทธิ์แห่งกรรมต่างๆ มีเบิดนั่นแหละ มันจะเป็นเงือดอันเหาะได้บ่ได้เนาะ นกมันก็เหาะอยู่ตลอด นั่นว่าจั่งซี้ นั่นแหละกรรมฤทธิ์ ฤทธิ์แห่งกรรมเด้นั่น ฤทธิ์ ความสำเร็จฤทธิ์ผลอันนี้ที่เหาะเหินเดินอากาศได้ จะเสือกไปเกิดเป็นเดรัจฉานที่เนาะ นั่นแหละ ฤทธิ์ 10 อย่าง ให้ทุกคนบ่ได้ให้ไปหลงไปงมไปงายหยัง พวกเฮามันเกิดมาหลายคักแล้ว เพียงแต่เฮาระลึกบ่ได้ ส่วนมากมันแต่คิดเอา เนาะ คิดเอา เขาเอิ้นอุปาทานหมู่พร้อมบัดนี้ เฮ้ย ไห้นำรูปปั้น ว่าจั่งซี้ มึงเคยเป็นบ่ เคยเป็นอยู่บ่ มึงเป็นบ้าบ่ตอนนั้น เอา นั่น แม่นบ่ล่ะบาดนี้ มันสิซึมคิดเข้าไปได้แม่นบ่ กูบ่เคยเป็นเด้แนวหมู่นั้น แต่ว่ากูฮู้จักว่าพวกนี้พอแต่ไปเห็นนั่น ขนลุกวือๆ ขึ้นเลย คิดได้บาดนี้ คิดไป โอ้ย อันนั้นน่ะ ปรุงไป ปรุงไป แล้วไห้สะอื้นสะอื้นขึ้นเด้บาดนี้ แม่นบ่ล่ะ กูจะฟาดถิ่มมันเด้อ กู นั่นเด้ แนวจั่งซั้น สติมันมีมาลัดไว้ก่อนเบิด นั่นแหละฝึก ก็จั่งว่าฝึก สติอยู่ไส สติอยู่ในลมหายใจ อยู่ปัจจุบันนี้ ถ้ามันสิคิดปรุงแต่งปุ๊บ ตัดเข้ามาลมทันทีเลย อยากบ่ล่ะ นั่นแหละ เหมือนพระพุทธเจ้ากับพญามารเพิ่นเผชิญซึ่งกันและกันนั่นแหละ ตัดเข้ามาลม เพิ่นอยู่กับลมเลย แต่เลยลมไปนั่นก็มีปีติอยู่ในหั่นแหละ จักว่าล่ะ ว่าซั่นเขาสิเฮ็ดอุณาโลมไว้เฮ็ดหยัง เนาะ เอา พระมีทุกองค์เด้อ อยู่วัดใดก็ซ่าง มีคือเก่า อยู่ต่างประเทศมันก็มี แม่นบ่ มีทุกองค์ เพิ่นให้มีสติ ความหมายในอีกอันหนึ่งนี่ เพิ่นให้เหลือบตาเบิ่งปลายจมูก เพิ่นบ่ให้มองออกไปข้างนอกนำ หลายอย่างที่เป็นกุศโลบายในธรรม นั่นแหละ แต่ว่าแต่ละคน แต่ละคน สมควรสิพอได้แล้ว จักสิอยากรวยไปไสล่ะ หังหาหังทุกข์เนาะ หังหาหังมีหนี้หลาย บางพวก จั่งซั้นแหละ แม่นรวยก็ตาย จนก็ตายเด้อ สุดท้ายเฮามีเสมอกัน ตาย แต่ว่าชีวิตหลังความตาย พวกเจ้าจั่งสิมีชีวิตต่อไปอยู่บ่ ชีวิตคือหยัง คือตัณหานั่นแหละ ถ้ายังมีตัณหาอยู่ต่อไป พวกเจ้าก็เกิดต่อไป เป็นเปรตมั่ง เป็นสัตว์เดรัจฉานมั่ง เป็นนรกมั่ง เป็นเทวดามั่ง เวียนว่ายเป็นคนมั่ง นั่นนั่นนี่นี่ ถ้าบ่อยากเป็นหยังก็จะไปคิดถึงหยัง ถ้าไม่อยากเป็นอะไรเลย เข้าใจบ่นี่ เราก็ไม่ต้องคิดถึงสิ่งใดเลย ไม่ให้มีสิ่งใดอยู่ในความคิด ฝึกเอาในลมหายใจได้ทุกคนนั่นแหละ ว่าถ้าฝึกได้มันได้ทุกคนเด้ ขึ้นอยู่กับเจ้าของเด้ เพิ่นบ่ได้เฮ็ดให้ได้แหมเนาะ เว้าย้ำๆซ้ำๆแต่เรื่องเก่านี่แหละเด้อ บ่แม่นเรื่องใหม่เด้นี่ เรื่องใหม่คือความว่างเนาะ เรื่องเก่าคือพวกเจ้าเวียนว่ายตายเกิด อยากได้นั่นอยากได้นี่ ซังอีนั่นซังอีนี่ ฮักผู้นั้นฮักผู้นั้น ผู้นั้นดี ผู้นี้บ่ดีนี่ เวียนไปเวียนมาอยู่อันเก่านี่ มีแต่เก็บสิ่งนั้นสิ่งนี้เข้ามาสู่ความจำไว้ สัญญาไว้ ปลูกไว้ ย้านแต่มันลืม คิดทวนแล้วทวนอีก คือเฮาซังผู้ใดผู้หนึ่งนี่ เฮาคิดว่าเฮาสิหนีไปไกลๆ มันคิดแล้วคิดอีก นั่นแหละมันเฮ็ดให้มันตีน้ำขุ่นขึ้นมา แม่นบ่ล่ะ มันคือไอแท้เดี๋ยวนี้ เอ้า สมาทานซะซั่น